নমস্কার। জাস্ট নিউজ 20-র তরফেত্ত আজি বিশেষ ভিডিও আকলো। এবাকা আমার যে বিষ্ণুপ্রিয়া মণিপুরী যেতা অর্গানাইজেশনর ভিতরে দিল্লি যাত্রা যে ইথৌ আগো আহেসে, ইস্যু আখ্যান সিওবিসি। এহানলো পইলাই দিল্লিত কতদিন আরকার কা মাতিয়া গেসিলাগা বিষ্ণুপ্রিয়া মণিপুরী মহাসভার গ্রুপ আহান। ঠিক তানু সিওবিসির, এনসিবিসির চেয়ারম্যানর লগে মিলানির পিছেদে তানু কথা দেসিলা চেয়ারম্যানগই যে গুয়াহাটিত ইয়া বারো আরাক বৈঠক আহান করতই, উবাকা ডাকতই। মান ফলো করিয়া নিকুলিল এবং যেতা উদ্যোক্তা উতাই নিজুয়া ইয়াপে প্রেস স্টেটমেন্ট দিলা, যেতা দিল্লিত গেসিলা। উতা নেতৃত্ব দেসেতাই মহাসভার সভাপতি রামকৃষ্ণ সিংহ নেতৃত্বে টিম। ঠিক উতা জানার এক হাপ্তা পিছেদে যুব পরিষদ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদর টিমহান বারো গেলাগা। গিয়া তানুও সেম বিষয়হানলো এনসিবিসি চেয়ারম্যানগরে দেখা করলো এবং তানু আজি সোশ্যাল মিডিয়াত নিকুলেসে হারৌপার পৌ মাতিয়া তানুরে কথা দেসে অগাস্টর ভিতরে গুয়াহাটিত আইতই, আইলে তানুর অর্গানাইজেশনরেও ডাকতই, তানুর হিয়ারিং করতই মাতিয়া। ঠিক এহানর পিছেদে পিছেদে বারো অনিল রাজকুমার, মহাসভার গ্রুপ আহানরতা বনবীরগর, বারো স্টুডেন্টস অর্গানাইজেশন, গণসংগ্রাম পরিষদর তরফেত্ত এরে অগাস্টর 3 তারিখে তানু সিদ্ধান্ত নিতেগা দিল্লি যানা এবং আন্দোলনমুখী পথ বাছতই মাতিয়া সিদ্ধান্ত নিতেগা 3 তারিখর, অর্থাৎ আগামীকালি রবিবার মিটিংহান অইতই দরমে অডিটোরিয়াম হলে, কালীপ্রসাদ অডিটোরিয়ামে উপে সিদ্ধান্ত নিতেগা। নিয়া দিল্লি যাত্রার বারো আন্দোলনর সূচি গ্রহণ করতে। সিওবিসির কা মাতিয়া ইস্যু আখ্যান, কিন্তু তিনহান প্ল্যাটফর্মলো মাহানর ভিতরে দিল্লি যাত্রার যে ইথৌ আগো গজিয়া উঠেসে, এহান কিন্তু সমাজর কা আগদে খালকরলে বা চিন্তা করলে আমি দেখিয়ার এহান হবা উদ্যোগহান নিতেরাগাহান। কিন্তু আমি আসামর নেতা মন্ত্রী হাব্বিগে হারপাসি আমার ভিতরর ঐক্যতা নেই এহান। আগই গেলেগা আরাক আকতাই দিতাইগা, আরাক আগই গেলেগা আরাক আকতাই দিতাইগা। আকয়া এমনকি society act registration অফিসে আমার মানু অর্গানাইজেশন অইলে রেজিস্ট্রেশন কর্তা কর্তাই ডর পেইতারা। কারণ এতারলো তানু কোর্টর কাঠগড়া অইবাইতা। বহুত অসাদে ঘটনা বিরল। ঠিক এপিও আজি যদি মহাসভায় যদি স্টেপ নেসেগা দিল্লি যাত্রা, ও সময় তার কর্তব্য আছিল যুব পরিষদর যেতাই এতালো আগেত্ত ওবিসি লড়তারা বা গণসংগ্রাম বা অন্যান্য সংগঠন আছেন, তানুর লগে বইয়া একত্রিত হইয়া যদি স্টেপ এহান যদি দিলাইসতে, এর প্রশ্ন এতা নাই লইস। কিন্তু দুর্ভাগ্য, তাও তার সংস্থার সিদ্ধান্ত অনুযায়ী বা একলা চলো রে, এ ফর্মুলাহানাত গিয়া কারো কোনো না করিয়া গেলগা। তার প্রতি পিছেদেই বারো আজি যুব পরিষদ গেলগা, গিয়া বৈঠক করলো। ঔ বৈঠকহানিরও me photo posting দেহেইতু। এবাকা বারো মহাসভার আরাক গ্রুপ আহান, মনোবীরর নেতৃত্বে মহাসভাহান, তানু বারো গণসংগ্রাম বা স্টুডেন্টস অর্গানাইজেশন তানু বইয়া সিদ্ধান্ত নিতারাগা দিল্লি যেতে। এহান গত 3-4 দিন আগে অনিল রাজকুমার তার লাইভ ভিডিও আগত প্রকাশ করে। এরে যে আমার ভিতরের যে কুন্দল এহান হুদ্দা আমার আসামে আসিলহান, এহান এবাকা আসামেত্ত নিকুলিয়া বারো সেন্ট্রাল গভর্নমেন্টরাং এরে ইথৌর বউ এহান হইয়া পারা। আমি কি জেপিত আমার হাব্বিগিরতাও লক্ষ্যহান আকখান কিসাদে অইয়া পানা। আতে হাব্বিগি কি ইউনিফিকেশন অইয়া জাতীয় স্বার্থ চিন্তা করে নুয়ারতাম? এহান কি নাঙর কারাকারিহান না কিহান? এহান ডাঙর প্রশ্নহান উঠে। কিন্তু COBC এহান এমাটিক সহজ পদ্ধতিহান নাগই। স্টেট গভর্নমেন্টে রিকমেন্ড করানির পিছেদে ঔ স্টেপ 1 আমারতা পার অসে, পার অইয়া NCBCত আহেসে। NCBC এ হিয়ারিং করতই দুহান। আহান যদি হুপি করে থার স্টেটগত আয়া আহান করতইগা। করানির পিছেদে NCBC এ ঔহানরে রিকমেন্ড করিয়া ডাফিট দিতাই social justice department. Social justice ডিপার্টমেন্টে ঔহানর তার রিকমেন্ডর গসে বিচার বিবেচনা করিয়া যদি তা পাস করিয়া বারো ডাফিট দিতাই ক্যাবিনেটে। ক্যাবিনেটে ডিসিশন অনার পিছেদে পার্লামেন্টে পাস অনা লাগতই, পার্লামেন্টে পাস অইলে গিয়া এই নোটিফিকেশন অইতই। এহান অইতাই দীঘল প্রসেস আহান। আনতে এপেই যে, এরে যে প্রসেস এতা এমাটিক দীঘল প্রসেস আহান, এহান আকদিনে অইতইহান নাগই, সময় লাগতই। এরে প্রসেস এহান হারপানি সত্ত্বেও আমি যে আজি কালি অতমার ভিতরে পেইতাঙাই এই য়ারি এহান দীর্ঘ আমি 15 বছর ধরিয়া হুনিয়ারহান, আর গত বছরেত্ততে এহান বিরাট আকারে সোশ্যাল মিডিয়া প্রচারে তুঙ্গে অইয়া আছে। আনতে এ বিষয়হানলো সমাজ আদৌ কি জাতীয় সংগঠনেত্ত করিয়া বাকি সংগঠন এতাও এহানর প্রতি দৃষ্টিগোচর এবং তানুর পারির মতো কাজ করতারা। সময়ে মাত্রই কুম্বাকা পেয়া আর যুবক যেতা এতার আশায় বইয়া আসো, তানুরও বিশেষ অনুরোধ, এগোদে না গিয়া আমি নিজরে কোয়ালিটি গ্রোথ করিয়া কিসাদে জেনারেল অইয়াও পানা পারিয়ার সরকারি সুযোগ সুবিধা সেন্ট্রাল গভর্নমেন্টর ঔগদে মনহান দি দিল্লি দূরস্থ। এহান মাতে আজিকার ভিডিও পেয়ে। ধন্যবাদ।